자, 여러분 모두 안녕하세요. 반갑습니다. 스피노입니다. 네, 오늘 할 게임 와일드리프트 랭크전. 네, 오늘은 진짜 어제처럼 허무하게 지진 않을 거야. 어제는 진짜 이게 기미가 안 보였잖아. 오늘은 그렇게 허무하게 지지 않도록 팀 운이 좋았으면 좋겠다. 아, 또 빨리 안 잡히네. 다시. 아, 잡혔다. 어제처럼 애쉬러 가자. 반대편 맵이네. 어제는 반대편이 아니었는데. 아칼리, 피즈, 그리고 세라핀 제한 중이라고 하는데 세라핀 그대로 할 거야 아마. 아, 세라핀이 저쪽으로. 어이씨. 화살 한 발로 세상을 평정해주지. 아, 세라핀이 세라핀을 상대편이 뺏어갔으니까 아리? 아예 서포터로 할 거면은 서포터 누가 할 거야? 그러면 차라리 할 거면은 럭스를 해. 럭스 서폿이 남았다. 럭스 하라고. 야, 그럼 아칼리는 뭔데? 아칼리가 먼저야. 저기 어디고? 어디냐? 바론 쪽으로 간다 했냐? 바론 쪽으로 간다 했잖아. 왜 자리 뺏어? 이번에도 팀 운이 안 좋은 것 같다. 어? 이번에도 팀 운이 안 좋아. 잭스야? 그냥 네가 같이 오고 가. 같이 가자, 나랑. 잭스야? 아, 잭스야가 아니지. 이곳은 반대편 맵입니다. 아, 시작. 공격로가 완료되었습니다. 오신 것을 환영합니다. 아, 왜 자꾸 이게 시작할 때마다 녹화할 때마다 운이 안 좋은지 팀 운이 안 좋은지 그게 참 궁금하단 말이야. 미연들이 생성되었습니다. 아리가 이쪽으로 오는 거야? 모든 부족은 나와 함께 하나가 될 거야. 그게 아바로스의 뜻이니까.
제법 냉기의 화신을 나가신다. 약하다고 오해하지 마. 봐주는 거니까. 항상 집중해야 해. 지금 빨리. 처형되었습니다. 뭐야 아칼리 뭐야? 네, 정확. 약하다고 오해하지 마. 봐주는 거니까. 위험합니다. 잡을 수 없다. 절대 빗나가지 오씨. 오씨, 야야. 저걸 못 잡냐? 야, 세라핀? 세라핀 그쪽에 있지. 프렐류드엔 평화가 도래할 거야. 반드시 그렇게 만들겠어. 화살을 날려볼까? 위험합니다. 네, 정확해. 프렐류드를 분리시키고 말리라. 야, 화살을 날려볼까? 절대 빗나가지 나와. 그게 아바로스의 뜻이. 좀 궁 채웠으니까 이제 집에 좀 갔다가 피를 채워야 돼 일단. 위험합니다. 지금이야. 빨리. 하단 포탑이 공격받고 있습니다. 아, 뭐 빨리 가야 돼. 나도 빨리 올라가야 돼. 아리가 지금 당했습니다. 위험합니다. 아리가 지금 얼음 전수로 널 끝내주지. 공격하세요. 위험합니다. 이 칼은 내 의지의 형상. 야야 넘어가지 마. 넘어간다. 아군이 당했습니다. 집결하세요. 공격받고 있습니다. 적을 처치했습니다. 그래 잘했다. 드래곤이 생성되었습니다. 여기 어디 먹을 거 있었는 공격받고 있습니다. 하단 포탑이 진정한 없네? 공격받고 있습니다. 누가 먹었나? 하단 포탑이 공격받고 있습니다. 위험합니다. 근데 아까 내가 안 죽었는 게 다행이야. 모든 부족은 나와 함께 하나가 될 거야. 그게 아바로사의 뜻이니까. 위험합니다. 약하다고 오해하지 마. 봐주는 거니까. 네, 정확해. 하단 포탑이 공격받고 있습니다. 중단 포탑이 공격하고 있습니다. 두 명 있을 때 내가 궁은 못 써. 한 명만 궁 맞. 한 명한테만 궁이 이제 그 효능을 할 수. 아니 뭐라고 표현해야 되지? 내 의지의 형상. 내가 곧 활이지. 야 카이사 하단 포탑이 공격받고 그쪽에 있는 거 다 알아. 안 맞았어. 번째 포탑
생성되었습니다. 위험합니다. 적을 처치했습니다. 앞길을 밝혀줘. 적이 미쳐 날뛰고 있습니다. 아군 드래곤을 처치했습니다. 하단 포탑이 공격받고 있습니다. 모든 부족은 나와 함께 킬 차이가 5킬인데 생성되었습니다. 하단 포탑이 공격받고 있습니다. 밑에는 지금 누가 있냐? 중단 포탑이 공격받고 있습니다. 적을 처치했습니다. 제압되었습니다. 하단 포탑이 위험합니다. 오씨. 야야, 쟤 잡아. 올라프 좀 못 잡아? 그럼 너라도 살아라. 아군이 당했습니다. 못 살았네. 포탑이 공격받고 있습니다. 아바로사가 날 인도한다. 상단 포탑이 공격받고 있습니다. 위험합니다. 아군이 가는 중입니다. 지금이야. 빨리. 아군이 절대 당했습니다. 빗나가지 않아. 왜 이렇게 또 안 되냐, 왜 이래? 적을 처치했습니다. 가까이 올 수 없을 중단 포탑이 공격받고 있습니다. 카이사 또 왔어. 중단 포탑이 공격받고 있습니다. 약하다고 오해하지 마. 봐주는 거니까. 적을 처치했습니다. 절대 빗나가지 야, 전멸까지 쓸 그건 아니었다, 야, 근데. 않아. 빨리. 당했습니다. 안 맞았어. 앞길을 밝혀줘. 모든 부족은 나와 함께 하나가 되겠다. 그게 아바로사. 적국의 전력을 공격하세요. 그냥 전령이라도 먹었으니 다행이다. 공격받고 있습니다. 적을 처치했습니다. 오케이. 아군이 당했습니다. 딱 한 방이면 돼. 후퇴하세요. 상단 포탑이 공격받고 있습니다. 야야, 아리 그쪽에 없냐? 아군이 날 당했습니다. 인도한다. 포탑이 파괴되었습니다. 야, 나는 위에 거 부서졌는지는 몰랐어. 야, 카이사 잡아. 적을 처치했습니다. 그렇지, 그렇지. 가까이 올 수 없을걸. 화살을 날려볼까? 위험한 적을 처치했습니다. 모든 부족은 나와 함께 하나가 될 거야. 그게 아바로사의 뜻입니다. 빗나갈 거라 생각하지 마. 아군이 당했습니다. 드래곤이 생성되었습니다. 이 팔은 내 적 의지. 포탑이 파괴되었습니다. 내가 곧 환. 중단 포탑을 처치하고 있습니다. 나이스. 챔피언을 공격하세요. 근데 내가 잡았어야 되나? 내가 공을 썼는데? 항상 집중해야 해. 내전함장이 생성되었습니다. 적을 그게 처치했습니다. 아바로사의 뜻입니다. 세라핀 오고 있는데? 중단 포탑이 공격받고 있습니다. 포탑이 파괴되었습니다. 이거 팀 운이 좋은 거야? 안 좋은 거야? 약하다고 오해하지 마. 봐주는 거니까. 일단 킬 차이는 여전히 5킬 차이가 나거든?
아군이 당했습니다. 아, 카이사하고 세라핀 둘 다 오네. 드래곤을 공격하세요. 평화를 추구하지만 용? 전쟁이란 수단은 불가피하지. 하단 포탑이 공격받고 있습니다. 야, 밑에는 누구 없냐? 적을 처치했습니다. 아군이 당했습니다. 절대 하단 비난하지. 포탑이 공격받고 있습니다. 아, 밑에 누구 없냐고. 지금 적이 어, 야, 이 새끼. 입니다. 위험합니다. 적을 처치했습니다. 쟤도 저걸. 야, 피젠, 네가 잡아라 그냥. 먼저 갈 거지로. 못 잡냐 저걸? 적이 훔쳐 날뛰고 있습니다. 상단 포탑이 공격받고 있습니다. 와, 저걸 못 잡다니. 공격하세요. 집결하세요. 모든 부족은 나와 함께 하나가 될 거야. 위험합니다. 그게 아바로사의 뜻이니까. 야, 일단 용 있는 데서 빠져라. 추위에 자비란 없다. 가까이 올 수 없을걸. 세라핀 그쪽에 있는 거 알아. 아군이 당했습니다. 약하다고 오해하지 마. 봐주는 건 있다. 적 더블킬. 아. 아군이 당했습니다. 아하. 평화를 추구하지만 전쟁이란 수단은 불가피하지. 적을 처치했습니다. 아하. 적이 학살 중입니다. 아하. 모든 부족은 왜 갑자기 나와 이렇게 함께 킬 차이가 이렇게 벌어졌냐? 어이씨. 저희 막을 수 없습니다. 억제기 포탑 공격하세요. 위험합니다. 야, 아칼리 너도 이쪽으로 와 좀. 아, 나서 싸우는 한테 너무 그러지 말고. 용은 그냥 포기해. 이 활은 내 의지의 형상. 내가 곧 활이지. 적 포탑이 파괴되었습니다. 용 먹으려고 하다가 폭망할 수가 있다고. 나이스. 적이 전장을 지배하고 가까이 있습니다. 올 수 없을걸. 폭망하진 않았다. 그래도 용을 뺏었어. 먹었는 게 아니고 뺏었어. 땡. 상단 포탑이 공격받고 있습니다. 아, 세라핀, 카이사, 지금이야. 빨리. 피제야, 나하고 좀 같이 가줘야겠다. 위험합니다. 적은 전장의 화신 억제기 포탑이 공격받고 있습니다. 적 더블킬. 나와 함께 하나가 될 적은 거야. 그게 전설적입니다. 아, 쟤들을 누가 좀 잡아야 돼. 하고 있습니다. 야, 거기. 오씨. 국물도 피했어. 아바로사가 날 인도한다. 위험합니다. 내게 맞서봐라. 상단 포탑이 공격받고 있습니다. 야, 카이사, 상단 포탑이 공격받고 있습니다. 날뛰고 있습니다. 카이사. 가까이 올 수. 포탑이 파괴되었습니다. 억제기 포탑이 공격받고 있습니다. 야, 이거 봐야 될 때가 너무 많다, 야. 포탑이 공격받고 있습니다. 봐야 할 곳이 너무 많아. 약하다고 오해하지 마. 일단 쟤들을 잡아야 돼.
올라프를 볼 게 아니야 지금. 쟤들을 전설적입니다. 그래 쟤들을 잡아야 된다니까. 모든 부족은 나와 함께 하나가 될 거야. 위험합니다. 그게 아바로스의 뜻이야. 쟤들을 잡아야 돼요. 쟤들을. 파괴되었습니다. 이 챔피언을 공격하세요. 위험합니다. 아칼리 너는 거기서 그렇게 있지 말고. 칼리야 전설적입니다. 네 그렇게 될 줄 알았다. 적 잡아. 야 그건 무조건 잡아야지. 제압 가까이 올 수 없을걸. 집결하세요. 적을 처치했습니다. 절대 빗나가지 않아. 약하다고 오해하지 마. 봐주는 거니까. 일단 쟤들을 일단 잡아야 된다니까. 아바로사가 날 인도해. 쟤들 이때까지 한 번도 안 죽었지. 수 없습니다. 적 포탑이 파괴되었습니다. 아야 쟤들 야 빨리 피라. 잡아라. 장로 드래곤이 생성되었습니다. 야 장도 못 잡냐? 장도 못 먹어? 아바로사가 날 인도해. 이렇게 수비만 해선 되냐고. 아리야 그리고 저거 잭스야 일단 버텨라. 칼리야 아칼리 그러고 있지 말라니까. 근데 포탑이는 좀 무서워. 전설적인 제압되었습니다. 아군이 당했습니다. 적을 처치했습니다. 아 카이사 잡았어. 칼리야 너 그러고 있지 말라니까. 따라가다가 니가 죽어요. 프렐리오드를 다시 통일시키고 말리리. 적을 처치했습니다. 가까이 올 수 없을걸. 앞길에 밝혀줘. 아 이건 못 잡다니. 포탑을 공격하세요. 충분히 잡으란 없다. 이건 못 잡아. 씨. 상어가 도래할 거야. 반드시. 아 내가 잡을 수 있었는데. 되었습니다. 빗나갈 거라 생각. 이 전설적입니다. 활은 내 의지의 형상. 내가 곧 하리지. 적을 처치했습니다. 그래 세라핀 잡았고. 얼음 정수 널 끝내주지. 이렇게 수비만 해서는 되냐고. 누가 바론 먹었냐? 아군이 당했습니다. 아 적 더블킬. 어허이 아군이 당했습니다. 어이. 아바로사가 날 인도한다. 평화를 추구하지만 전쟁이란 수단은 불가피하지.
항상 집중해야 해. 모든 부족은 나와 그게 아바로서의 뜻이다. 오케이. 제압되었습니다. 미간에 꽂아주지. 제드 나올 때까지 얼마나 남았지? 야 40초 남았다. 전장을 지배하고 있습니다. 제드 지금까지 4데스다. 공격받고 있습니다. 가까이 올 수 없을걸. 맹기 맞서하라. 억제기 포탑이 공격받고 있습니다. 처치했습니다. 잭스 잡아. 아 잭스를 잡는 게 아니지. 이 칼은 내 의지의 형상. 내가 곧 한지. 제드 안 나올 때 나오기 전까지 일단 제드 나오기 전까지 밀어야 된다니까 이거를. 나왔네. 프렐리오드를 다시 통일시키고 말리라. 절대 빗나가지 않아. 프렐리오드엔 평화가 도래할 거야. 반드시. 아바로사가 날 인도한다. 아군이 장로 드래곤을 처치했습니다. 오케이. 장로 먹었어. 자 일단 제드를 지금 못 잡아. 저 포탑이 있기 때문에. 공격하세요. 파괴되었습니다. 포탑이 있기 때문에 일단 제드를 못 잡거든. 그래서 빠져. 아바로사가 포탑이 날 파괴되었습니다. 이 챔피언을 공격하세요. 처치했습니다. 오케이 제드 잡았다 이제. 이게 장로의 힘이야 이게. 전장의 내 핵심입니다. 정확해. 됐어. 승리. 이게 기미가 안 보이더니 역전승이다 이건. 상대편은 이제 어떻게 생각할 것 같냐면 야 이게 지다니? 이걸 진다고? 이렇게 생각할 것 같다. 그래 다시 올라왔다 실버로. 다행이다. 이거는 누가 잘했냐고 해야 되니? 누가 잘했다. MVP가 잭스인데? 그래 뭐 잭스. 레벨업. 그렇게 해서 다들 이렇게 와일드리프트 컨텐츠 애쉬로 역전승을 따냈는데 어떻게 오늘 괜찮게 보셨으면 좋아요 구독 한 번씩 눌러주시길 바라고, 그러면 또 저는 또 내일 다른 영상으로 찾아뵙도록 할게요. 네 그러면 모두 내일 뵙도록 하죠.